난 독보소수로 태어날거야 너 왜 독보소수로 태어나니? 혼자 안 죽잖아요 혼자 안 죽잖아요 안 변했어 어떤 소리? 아니야 아니야 너 혼자 안 죽잖아요 독해졌어 독해졌어 1초 동안 다 되게 조용했어 깜짝 놀랐다 의미있어 지효야 너는 다시 태어나면 뭘로 태어나고 싶니? 저요? 전 돌 전 돌 어울려 어울려 너랑 어울려 지금도 약간 돌같은 삶이야 한글자로 살리냐 돌